台語讀唐詩。第破山寺修仙院，作者常建。青城立古寺，初日照旧林。独见通幽处，禅房花木深。山光益鸟声，淡影空人心。万籁此旧集，惟余钟磬音。简介：破山寺全名叫做破山兴福寺，是佇這馬江蘇常熟縣南北朝的時代來興建的。真濟詩人墨客呢，佇這個所在地下真濟佳作。青城立古寺，初日照舊林。思淺字白，一點點仔都無彼個詩意。也毋過呢，簡潔交代時間地點，來交代出透早呢破山寺四周的景象。旭日初升，灑在山林之中，使規座寺呢更加絢麗明亮。彼個樹木呢，愈加倍顯出翠綠蔥籠，令人心曠神怡。畢竟通幽處，禪房花木深。這兩句呢，變成千古流傳的名言。因為佛家呢所提倡的是六根清淨、無欲無求，也毋過詩呢，卻是特別強調後上的奇花異草、五彩繽紛、清香撲鼻，連成花花世界。這何嘗毋是烘托情理心無掛礙，已經修證到五蘊皆空的領域。所以這個毋若干焦講寫景傳神，伊的思想內涵更加是奇高一特。第三個的典故呢，山光益鳥聲，表面上看起來是佇描寫山光明媚，飛鳥怡然自樂。實際上呢，這是家己心生意欲自得的寫照。下一句呢，潭影空人心，就是講清澈的潭邊發現水中的倒影，敢若將天地佮伊家己連成一體，燦然空明。塵世間足濟足濟苦惱，剎那間全部拋出九霄雲外。尾聯萬籟此舊集，惟餘鐘磬音。佇虛空靜寂之際呢，只有干焦洪亮又閣再悠揚、深邃而且閣再微妙的鐘磬聲，引導咱人進入佛門明心見性的天籟之音。讀書的囡仔袂學歹，有氣質閣有文采，讀書快樂哦。